itu prithivi de kingdom bish ahigini jaise kintu prithivi laga kingdom tu hilai hili ho jagane ajji loge ekta kingdom bi khara korbo paranai hodai din khara kori thaka laga kingdom tu ishwar laga kingdom he ase ishwar laga kingdom tu perfect kingdom ase hilai hili ho laga kingdom na hoy everlasting kingdom ase মই এতে কব মন থাকাতো আগত পুরনা জামানা টাইম দে হলেবি কিং কে অনার করব গলেবি কিং অসরতে আহিগনে কিং লগত কিবা মাঙিব কিবা কব গলেবি কিং লাগা নিয়ম কানুন দে জুলিব গানেবি কিং লাগা আন্ডার দে থাকিব গানে সব এরিয়া দে সাবমিশনে লাগে ইতু গানে কিংডম কালচার দে সাবমিশন তো সবসে ইম্পর্টেন্ট আছে কিলে মানে কিং লগত কানেকশন রাখিব গানে তো Submission he ase itu karne moi yete kobomo thaka tu submission laga kotha brief pra olop koi dibo mon ase kobo gole submission tu sob jagate lage politics te holibi nijor community te holibi society te holibi office te holibi school college te holibi church te holibi family te holibi maiki mota laga relationship te holibi সব কুছতে ঈশ্বর নামরা সাবমিশন তো লাগে ইতু ঈশ্বর লাগা কথাতে হে আছে ইফিসিয়েন্স 5 ভার্স 21 দেবি পাব কিন্তু সাজ কল মানে সাবমিশন তো সব জায়গাতে সব এরিয়াতে কমজোর হয়ে যাচ্ছে একজন একজন অসরে ঝুঁকিব মন নাই অথরিটি আন্ডারে ঝুঁকিব মন নাই মা বাবা অসরে ঝুঁকিব মন নাই ঈশ্বর লাগা কথা পড়া হসা কথা কলেবি ঝুঁকিব মন না থাকাবি বেশি হয়েছে সাবমিশন দে না চলে মানুষ জীবন দে তো বেশি প্রবলেম থাকে সবসে ডর কথা তো ঈশ্বর লাগা কথা দে সাবমিট করব লাগিব আদাম তো পাপ দে না গিরে তাম দে তাই লগতে আসল শান্তি আসল খুশি আসলি লাইফ ইটু তার জীবন দে থাকিছিলে কিন্তু তাই পাপতে গিরে পিছিতে ঈশ্বর পৰা ভাল চিজ তাইকে দিয়েখান সব ডিসকানেক্ট হৈ যাছে কিন্তু ভাল খবৰটো আদাম পৰা হাৰা দিয়া সব যীশুৰ লগতে আছে এতিয়া ইটো কাৰণে আমাৰ বিলাক যীশুৰ লগতে কানেকশ্যন কৰি লৈছে গলে ইটো সব একটা একটা ৱাপাস আমাৰ জীৱনতে আহিব পাৰে তো কিনিকা যীশুৰ লগতে কানেকশ্যন কৰিব গলে মানে সাবমিশ্যনটোহে আছে সাবমিশ্যন দিলেতো কানেকশ্যন আছে যদি আমাৰ বিলাক ঈশ্বৰকে সাবমিট কৰে নাই গলে মানে ঈশ্বৰ লগা পাৱাৰ আমাৰ বিলাক জীৱনতে ফাংচন হ'ব নাপাৰিব আপুনি ডান্স কৰি কিনে প্ৰেছ এণ্ড ৱৰ্শ্বিপ কৰি থাকিব পাৰে আপুনি ফাষ্টিং বি কৰি থাকিব পাৰে ঈশ্বৰ লগা নাম লৈ কিনে কি এক্টিভিটিজ বি কৰি থাকিব পাৰে হ'লেবি আপুনি ঈশ্বৰতে সাবমিট নাই গলে মানে আপুনি লগা আত্মিক জীৱনতে পাৱাৰলেছহে থাকিব আপুনি ঈশ্বৰ সেৱা কৰিব গলেবি ঈশ্বৰৰ কাৰণে কি এক্টিভিটিজ কৰিলেবি ঈশ্বৰকে ছাবমিট কৰিলেহে ঈশ্বৰ লগা পাৱাৰটো আপুনি লগা জীৱনতে ফাংচন হ'ব ইটো কাৰণে ঈশ্বৰ লগা কিংডম কালচাৰতে ছাবমিশ্যনটো সবচে দৰকাৰ আছে ছাবমিশ্যন লগা উল্টা দহলেতো ঈশ্বৰ লগা কথা নামানিয়া ৰিবেলিয়াছ আপুনি ঈশ্বৰ লগা কথা নামানি কিনে ঈশ্বৰ পৰা নকৰিবি একো লগা উল্টা কৰিছে ক'লে মানে সব কুছতে ঈশ্বৰ পৰা ডিছকানেক্ট হৈ যাব পৃথিৱীতে বেছি মানুহ এনেকুৱা ভাবিয়ে ঈশ্বৰ লগা কথা মানি কিনে চলিলে মানে নিজৰ লগা ভাৱনা হিচাপে চলিব নাপাৰিব ঈশ্বৰকে ছাবমিট কৰিলে ফ্ৰীডম নহ'ব এনেকুৱা ভাবিয়ে কিন্তু আচল ফ্ৰীডমটো হ'লেতো যোন মানুহ ঈশ্বৰ লগা কথাতে চলে আৰু ঈশ্বৰকে ছাবমিট কৰে তার ব্লক জীবন দেহে আসল ফ্রিডম তো আছে কিলে মানে তার ব্লক জীবন দে ইতু পৃথিবীতে না পা লাগা আসল শান্তি খুশি আনন্দ ইতু তার ব্লক জীবন দে থাকা কারণে কিলে মানে তার ব্লক জীবন দে সিকিউর আছে সুরক্ষা আছে যদি আপনি ঈশ্বর লাগা বচন দে চলে গলে মানে আর তার অধীন দে চলে গলে মানে আপনি নাইয়া সৃষ্টি আছে ঈশ্বৰ লগা কথাটো কোৱাটো যোন মানুহ যীশুত আছে তাইতো নাইয়া সৃষ্টি আছে
2 Corinthians chapter 5 verse 17 te jun mano jisu athinde thage saitan bi tage ekku korbole na paribo James chapter 4 verse 7 te bi pabo aje submission bikoyde detail bra kobo na paribo kintu ishor logote connect korbo karone tole to submission he ase ishor ke worship korbo gole bi submission ईश्वर लगते क्या एक मांगब गले भी सबमिशन ईश्वर लगा कथा मानिकिने चुलब गले भी सबमिशन ईश्वर लगते टाइम बताब गले भी सबमिशन ईश्वर लगा सेवा करब गले भी सबमिशन ईश्वर आगे हम्बल करब गले भी सरेंडर करब गले भी सबमिशन हे आज इटो कारण ईश्वर दृष्टिते सब एरिया सबमिशन तो दरकार आसे और सबमिशन तो बेसि इम्पर्टेन्ट आसे इतु कारणे ईश्वर लगा किंगडम दे सबमिशन तो लेदो प्रिंसिपल नंबर 1 आसे इतु ईश्वर लगा डिवाइन लॉ आसे